코골이와 수면 무호흡증은 스스로 자각하기보단 주변의 권유로 알게 돼 심각성을 인지하는 경우가 많습니다. 우선 코골이는 숨을 들이쉴 때 공기가 코와 목을 지나며 좁아진 부위에서 저항을 받아 나는 소리인데요. 혹시 자다가 컥 하는 소리와 함께 갑자기 숨을 몰아쉰 적이 있으신가요? 이런 적이 있다면 수면 무호흡증을 의심해 볼 수 있습니다. 수면 무호흡은 수면 중 숨이 멎는 상태가 10초 이상 지속되는 것을 말하며 이런 무호흡이 반복되면 수면 무호흡증으로 진단됩니다. 문제는 이 무호흡이 우리 몸의 산소 부족을 일으켜 숙면을 방해한다는 점입니다. 단순히 피로가 쌓이는 것을 넘어 고혈압이나 뇌혈관 질환 등 다양한 건강 문제로 이어질 수 있어 주의가 필요합니다.